জব্বর অ্যাড দিছি, ও একটা বারও আমার অ্যাডটা ধরতাছে না। এই শালার পুতে তো অনেকক্ষণ ধরে জ্বালাইতাছে। এই বিয়াদব ছাড়া, এত অ্যাড দেস কে লেগা? আরে বান্ধবী, কারে বকতাছস? এটা তো মনে হচ্ছে তোর জামাই। আরে না, ও গেম খেলা বাদ দিয়া দিছে, এটা আমার জামাই না। কিন্তু আমার কেন জানি মনে হচ্ছে এটা তোর জামাই। কইতাছি না আমার জামাই গেম খেলা বাদ দিয়া দিছে। দাঁড়া, তবুও দেখতাছি। এই বিয়াদব ছাড়া, মাইক অন কর। শালার পুতে কেমন বিয়াদব, মাইক অন করে না। যেই সম্মান করছে, আবার যামু গ্রুপে। আচ্ছা, ব্যাপারটা যাই ক্লিয়ার করি, আরেকবার যাই। এই বিয়াদবে তো আবারও অ্যাড দিতাছে। এই বিয়াদব, এই তোর সমস্যা কি? আরে বান্ধবী, এমনি বকা না দিয়ে আগে জিজ্ঞেস কর কে। আমার তো মনে হচ্ছে এটা তোর জামাই। তুই বেশি বুঝস রে, তোরে আমি কইতাছি না এটা আমার জামাই না। দাঁড়া, আরেকবার জিগাই। এ বিয়াদব ছাড়া, মাইক অন করবি? এ আর চিল্লাও না, আমি এটা। আমি জানতাম একমাত্র তোমারই এরকম মাইয়াগোর গ্রুপে অ্যাড দেওয়ার স্বভাব আছে, এটা যে তুমি। আমি মাইয়াগো গ্রুপে কই অ্যাড দিলাম? আমি তো তোমারে অ্যাড দিছি। অ্যাড দেওয়ার পরে যে দেখলা এই জায়গায় আমরা সবাই মাইয়া, তাইলে কি গ্রুপ থেকে যাইতে পারলা না? আমি তো গ্রুপে আইয়া গেছিলামই গা, আমি যখন আইয়া তুমগরে দেখছি তখনই তো গ্রুপ থেকে গেলাম গা। কি লেগে গেছিলা গা? আমি এই জায়গায় আছিলাম না? আমি থাকা সত্ত্বেও তুমি কি লেগে গেছো গা? কই যাইতাম আমি? আমার মাথা কিন্তু এখন গরম হইতাছে, কই দিতাছি। মাথা গরম হইলে আমি কি করতাম? যাও গ্রুপ থাইকা, আমরা এখন র‍্যাঙ্ক পুশ দিমু। তবে তিনটার লগে আমি কাস্টম খেলমু, তোরা তিনজন, আমি একলা। তোমারে লইয়া তো আমরা র‍্যাঙ্ক ম্যাচই খেলতাম না, আবার তোমার লগে কাস্টম খেলমু, এটা কেমনে ভাবলা? কাস্টমে নিয়া যে তগো তিনটারে আলুর ভর্তা বানামু, এই ডরেই তো কাস্টম খেলতে মানা করতাছ। কি? কি কইলা? দিনে দিনে 1 ঘন্টা কইরা ট্রেনিং এ সময় দেই, 2 ঘন্টা র‍্যাঙ্ক পুশ দেই, আর তুমি আমগরে মাইরা আলু ভর্তা বানাইবা? যাও, তুমি তোমার স্কোয়াড নিয়া আইও, দেখি কে কারে আলু ভর্তা বানায়। আচ্ছা, চলো, হইতে কও একজনে, আমি আমার স্কোয়াডের বিশেষ প্লেয়ারটারে আনাইতাছি। একাই 100, একলা ছয় জনের খেলা খেলে, সামনে যেরে পায় কুবাইয়া ভাজ কইরা লায়। এই যে আমার প্লেয়ার। এইটা প্লেয়ার না সেলোয়ার? ওরে কাস্টমে নিয়া পিটাইতে পিটাইতে আম্মা ডাহামু। কে কারে পিটায়, এটা তো কাস্টমে যাইয়াই দেখা যাইবো। চলো তাও, আমি কাস্টম বানাইয়া দিতাছি। হুন বান্ধবীরা, আমার জামাই তো এমনেই বট, আর অনেক দিন ধরে গেমে ঢুকে না। আমার জামাইরে সামলানোর দায়িত্ব আমার, আর তোরা দুইটা কাইল্লাডারে দেখবি। ও ভাই, ওরা যে তিনজন, ওগুলো লগে পারবেন তো? এই বেটা, তুই কি কস? ওরা তিনজন, তাতে কি হইছে? আমি হয়তো অনেক দিন ধরে গেমে ঢুকি না। অস্ত্র জমা দিছি, ট্রেনিং জমা দিছি নাকি? আরে ভাই, ডায়লগ ভুল কইছেন তো, এটা এমনে হইব না, এটা হইব অস্ত্র জমা দিছি, ট্রেনিং তো আর ভুলি নাই। ওই তো, যাই হোক আর কি, অনেক দিন ধরে ডায়লগ মাইলগ দেই না তো, একটু ভুল টুল হইয়া যায়গা। ডায়লগে ভুল করছেন ঠিক আছে, কিন্তু ভাই, ওগো সামনে যায় কিন্তু বেশি নাচানাচি করেন না, একদম বইলা দিব। এই বেটা, তোর কি আমার প্রতি ভরসা নাই? না তো ভাই। তুই কথা না কইয়া খালি চুপ কইরা দেখ কেমনে নক করতাছি একের পর এক। ইয়া, কি রে? কি, কি জানি কইছিলা? আলুর ভর্তা, আলুর ভর্তা বানাইবা? এ বান্ধবী, আয়, সবাই আয়, আয়, ইচ্ছা মতে লোল দে এখন। ও ভাই, আমার তো এখন ডর করতাছে। এ বেটা, ডরানোর কি আছে? এগুলারে মার তুই। না ভাই, আমি ইয়া করি, ব্যাক দিয়া দেই। হালার পুত, তুই যদি এগুলার লগে ফাইট না করস, তাইলে তোর খবর আছে। ভাই, কেমনে ফাইট করমু? ওরা তিনজন না, আর আমি একলা অসহায়, এটির লগে কি আমি পারমু? বান্ধবী, আরেকটা কাইল্লা আছে না? কাইল্লাডারে কিন্তু আগে কেউ মারবি না। ও ভাই, ওরা নাকি আমারে মারবো না? আমারে মারবো না, গেলে গিয়া ওরা আমারে দিয়ে কি করবো? তোরে মেকআপ করে, তোরে সুন্দর বানাইবো। তোরে কইছি ওগুর লগে ফাইট করতে, তুই ওগুর লগে ফাইট করস নাই। ওই জয়া হনো juice cook on করে বই রইছিস, বেটা মার তুই। কি রে বান্ধবী, কাইল্লাডা কই? কাইল্লাডারে কি কেউ দেখছস? ভাই, ওরা তো আমারে খুঁজতাছে। তোরে খুঁজতো না কি করবো, মদনের বাচ্চা? তোরে কইতাছি এনতে মার, মারলে তো তিনটারে মারতে পারবি তুই এই জায়গা থেকে। ভাই, মাইয়া মানুষ না, মাইয়া মানুষের না হাত দিতে নাই। এই কালাডারে পাইছি, এই কাইল্লা, এটা আমি এদিকে আয়, ওইদিকে আয়ো। ও ভাই, ও ভাই, আমারে ডাকতাছে। হালার পুত, মাঙ্গে না, তুই কি কাস্টম খেলতে আইছস রে? আরে দূর ভাই, রাইগেন না, কাস্টম তো সব সময় গেলে, আজকে নাইলে একটু ফাইজলামি করি। এই কাইল্লা, এটা আমি ইমোট দে। এই, তুই ইমোট বালা না, অন্য ইমোট দে। আমার কাছে তো বেশি ইমোট নাই, কোন ধরনের ইমোট দিতাম? সুন্দর একটা নাচের ইমোট দে। একটা নাচের ইমোট আছে, এটা দিতেছি। ও ভাই, আমারে যে মাইরা দিল, নাইস দেখতে চাইছে, নাইস দেখাইছে, আবার মাইরা দিছে আমারে, কি লেগে কন তো? তোরে মারতো না, তুই যাস মাইয়াগুর লগে খাতির মারাইতে, তোরে কাস্টম খেলতে লই আইছি, তুই মাইয়াগুর লগে খাতির করতে যাস? না ভাই, এবার আর খাতির মাতির দিতাম না, এবার যাইয়া একটারে একটা করে শট দিমু, একদম উতাইলামু এক একটারে। যা, দুই একটারে যায় মার, আমি পিছে আছি, আবার ওগো নরম কথায় গইলা যাইস গা না। ওই, ওই, কাইল্লাডা আইছে, কাইল্লাডারে ধর। আয় হায়, তোরে নক করলো কেমনে? তুই কাভারে থাক। ভাই, একটারে হুতাই দিছি, আপনে আয়েন, আপনে পিছে দিয়া আইয়া একটু সাহায্য করেন। দুই দুইটারে মাইরা দিতাছি। এই যে আরেকটারে সামনে পাইছি গো, ও ভাই, এটারও নক করে দিছি, আর একটা আছে খালি। তে, এই কাইল্লার বাচ্চা আমগো দুইজনরে নক কইরা দিল। কি রে বান্ধবী, তুই কই? ভাই, ওগোর মধ্যে আর একজনই খালি মাইয়া আছে, এটারে মারমু, মায়া লাগতাছে তো আবার আমার। তোর মায়া লাগার মাইরে বাপ, তুই এনে কাস্টম খেলতে আইছস, তোরে কাস্টমের মধ্যে লই আইছি, তুই আরেকটা বার ই কথা কইয়া দেখ, তোরে লাত্তি মাইরা কাস্টমের ভিতরে বার করে দিমু। হায় হায় ভাই, সাইডে থেকে তো ডিফেন্ড করে দিল। এবার ডায়লগ হুনো, जो मर गया, ইয়া, কি জানি কয়? ও মার গায়া। বলদার বাচ্চা, তোর লাইগা এমন অইছে, তুই মাইয়াগুর উপরে মায়া দেখাস না? দেখ, মায়া দেখানের ফল। এখন তো ভাই মায়া দেখাইতেছি না, সঠিকভাবে মারতাছি, ওয়ান ট্যাপটা দিয়া লই। ও ভাই, মাইরা দিছে গো ভাই। তোরে মারতো না, তোরে আদর করবো তো, তুই মায়া দেখাস আর তোরে মারতো না। তোর লগে কাস্টমে আওয়া ভুল অইছে রে। আমি অগরে কইছি কাস্টমের মধ্যে আইনা এক একটারে পিডামু, ইচ্ছা মতো পিডামু, ভর্তা বানামু, আর তুই অগরে মায়া দেখাস, তোর লাইগা তো কিছু করা যাইতো না, এখন আমার যা করার নিজেরই করতে অইবো। বান্ধবীরা, তোরা সবাই সাবধানে থাইস, ওগরে একটা রাউন্ডও জিততে দিমু না, একদম 0-7-এ দিমু। ও ভাই, ও ভাই, আপনি আকাশে কেমনে উড়ে গেলেন? একটা জুতা আছে, জ্যাক প্যাক জুতা, ওইটা পরলে তুই আসমানে উড়তে পারবি। ভাই, জুতা তো আমি লইছি, কিন্তু আমারটা তো আসমানে উড়ে না, আমারটা দিয়ে খালি লাফ দেয়। তুই লাফ দেওয়ার জুতা লইছস, উড়ারটা লস নাই, চুপ কইরা থাক। পাইছি দুই তিনটারে এক লগে, এক একটারে, এ রে, এই। বান্ধবী, টিকটক ভিডিওটা সুন্দর কইরা বানা, বানানোর পর আমারে... কিরে, কই থেকে মারলো? তাড়াতাড়ি প্যাক কর, ওয়াল মার। ও ভাই, আপনি তো মায়া দয়া ছাড়া সেই কোপ দিতেছেন। দেখ, দুইজনরে নক কইরা দিল, মারতাছে কই থাইক্কা? ওয়াল মার, বেশি কইরা মার। ও ভাই, সে দুইটা নক করে লাইছেন, আর একটা মাত্র বাইচ্চা আছে। আমি তো খালি মারতে পারি না, মাইয়াগো প্রতি মায়া লাগে দেখিয়া, মায়া লাগে দেখে মারতে পারি না। আপনি দুইটা মাইরা লাইছেন, ওইটারও মাইরা সব কিছু সমান করে লান। না, দুই একটারে বাঁচাই রাখি, তুই যাতে অগর লগে যাইয়া টিকটক ভিডিও বানাইতে পারস, নাইচা নাইচা। তে রাগ উঠতাছে, এমনে প্যাক করতাছি, প্যাক করতাছি, তবু এই প্যাকের ভিতরে কেমনে মারতাছে? কই থেকে মারতাছে? কোনো লাভ অইতো না, যতই করস প্যাক, আমি উপর থেকে মারছি, ভালো কইরা চাইয়া দেখ। আচ্ছা, এবার রেডি হও, AWM এর খাওয়ার লাগা শট, কাইল্লা আর সাদা দুই বট। আমারে কইলেন আমি কাইল্লা বট, আমি যদিও কাইল্লা একটা বট, কিন্তু দেখতে বাস্তবে কিন্তু হট। দূর কাইল্লার বাচ্চা কাইল্লা, তুই তো আসলে একটা জট। ও ভাই, আমার যে জট কইলো, জটের মানে কি গো ভাই? জটের মানে, জটের মানে হইতাছে তুই একটা বেজাল। হায় হায় ভাই, আমার এত বড় কথা কইছে, আমারে কইছে আমি বেজাল, অগরে তো এবার মাইরা করমু প্রত্যেকটারে লাল। তুমি লাফালাফি কইরো না, আমি বালা কইরাই জানি তুমি ফালাইতে পারবা না একটারও। কইছে ভাই, যে দূর কইছে নে দূরে আর কইেন না, আমারও তো একটা মান সম্মান আছে, আমার মান সম্মান লইয়া টানাটানি করো তো। হায় হায় ভাই, আমনে মাইরা দিল। ও, ওরা দেয়া যায় আমগুর মতো আসমান উঠতে, আমগুর মতো পদক্ষেপ গ্রহণ করছে। কথা কম কইয়া তাড়াতাড়ি আমার একটা গ্লুয়াল দে। ও ভাই, গ্লুয়াল তো নাই আমার কাছে। আমি না হয় মনের ভুলে লইতে পারি নাই, তোর কাছে গ্লুয়াল নাই কিরে লইয়া? ওই যে ভাই, মাইয়া মানুষ মারতে আমার মায়া লাগে, গ্লুয়াল লইয়া আমি আর কি করমু? গানই তো লইবার চাই না, গ্লুয়াল তো আরো দূরের কথা। নাক্কির পোলা, আর একটা মাইয়া মানুষের পক্ষ লইয়া কথা কবি, তাইলে তোর খবর আছে। দেখ, ছয় রাউন্ড জিতছে এই ম্যাচটা, তো তোর লাগি আমার হারা লাগবো এই ম্যাচটা। ভাই, না, মাইয়া মানুষের কাছে তো এই ম্যাচ হারা তো একটা সৌভাগ্যর বিষয়, ওরা মাইয়া মানুষ না। আর আর একটা শব্দ মুখ দিয়া বার কইরা দেখ, তোর খবর আছে। ও ভাই, না, এইবার আমার কাছে একটা দারুণ একটা দুর্দান্ত একটা প্ল্যান আছে। তোরে কইছি না আমি একদম চুপ কইরা থাকতে, কোনো কথা না কইতে, একদম চুপ কইরা থাক কইতাছি। ভাই, প্ল্যানটা দুর্দান্ত, একটু কই আপনার লগে একটু শুনেন। আচ্ছা ক, কি প্ল্যান ক? না, এতক্ষণ শুনবার চান নাই, অনার কয়ে কি করমু? থাক। বান্ধবীরা, ছয় রাউন্ড তো আমরা জিততে গেছি গা, বটে করে একটু চান্স মান্স দে। আল্লাহ ভাই, এত বড় সাহস, আমগরে কি কয়, আমগরে নাকি চান্স দিব, কি কইতাছে দেখছেন? আর কি কইতো, এটারই তো যোগ্য তুই। রাউন্ডের দিকে তাকায় দেখ, ছয় রাউন্ড জিতছস, আর মাত্র জিতছস কয় রাউন্ড? দুই রাউন্ড জিতছস। তাইলে আপনি কার পাল্টা ছিলেন, আপনি দুই একটা রাউন্ড জিততে পারলেন না, খালি আমারই দোষ দেন। এই, এই, কই থেকে মারতেছে? ও, ফ্যাক্টরির উপর থেকে মারতেছে। এই বান্ধবী, গ্লোয়াল সোয়াল মারা লাগবো না, বটে করে একটু চান্স মান্স দে। এ ভাই, বারবার কিন্তু চান্স দেওয়ার কথা কই অপমান করতেছে, আমার কিন্তু সহ্য হইতাছে না। যখন মিষ্টি কথা কইয়া নিয়া টিকটকারগুর মতো নাচায়, ওইটি সহ্য হয় না, এটা সহ্য হয় না। এইবার ল, এইবার তো এটা হইতাছে প্রো রুবেল স্টাইলের মাইর। ও ভাই, আপনি তো সেরা, আপনার কোনো জবাব নাই, একদম পুরা কি একটা মাইর দিলেন, তিনটা এক লগে একদম শেষ করে লাইলেন। চুরি শেষ, আমি মাইরের মধ্যে দেয়া যায়, আপনি একদম সেরা। কিরে বান্ধবী, তোর জামাই যে দুই নাম্বারি কইরা আমাদেরকে ল্যান্ডমাইন দিয়ে মারতেছে? আরে বান্ধবী, আমাগো এগুলা লইতে হইব না। আমি তো ভাবতাছি ওগুর লগে গান টান ছাড়াই খেলমু। ভাই, আবারও কিন্তু আমাকে অপমানিত করতেছে। আপনি কি চান অগর তিনটারে যায় মাইরা থুই, কোন খালি, আপনি কি চান? না, অগর মাইরা আর কি করবি? বলদার বাচ্চা বলদা, অগর লগে কি আমরা মারামারি করতে আইছি? অগর লগে আমরা কুতকুত খেলতে আইছি। আর এই জায়গায় গরুর ঘাস কাটতে আইছি, গরুর ঘাস মাস কাইট্টা বাইত লইয়া যামু ঘাসগুলা। বান্ধবীরা, কাইল্লাডারে পাইলে একটু কইস তো, ওইটা থেকে আবারও নাইচ দেখমু। ও ভাই, ও ভাই, আমার আবারও ডাকতেছে। এ বলদের বাচ্চা, তোরে ডাকছে কই? তোরে কইছে, তোরে পাইলে আরেকবার তোরে দইরা নাচাইবো। ওইটাই তো ভাই, আর আমারে চাইতাছে, আমারে, আমার লগে আর কি, এক লগে নাচবো আর কি। এই পাইছি, পাইছি, এই কাইল্লা আডাম, এদিকে আয়, এদিকে আয়। ও ভাই, দেখেন কেমনে আপনার বউ আমারে ডাহে। মাঙ্গে নাতি, তোরে দিয়ে এই জায়গায় ওরা নাচাইবো, তোরে পিরিতের লাগিয়া ডাকতাছে না। ওইটা যাই হোক ভাই, মিলামিশা নাচলো তো একটু ভালো লাগে, তাই না? এটা তো খারাপ কিছু না। বলদের বাচ্চা বলদ, খারাপ কিছু না কইতাছস। আগের দিনে রাজা বাদশারা টেয়া দিয়ে এরকম নাচাইতো, তোরে তোরা এক লগে মিলাইয়া টিকটকার বানাই লাইতাছে, হিজলা বানাইতাছে তোরা, তুই বুঝস না। ওই কাল্লু, বালা ইমোট দে, নাইলে তোরে মাইরা লামু। এই যে বালা ইমোটই তো দিতাছি। এই ইমোট ভাল লাগতাছে না, ভালো নাচের ইমোট দে। বালা না লাগলে গেম থেকে বার হইয়া স্টোর থেকে কিনা পরে ইমোট দিমু, তবু আপনি করে খুশি করে ছাড়মু আমি। নাক্কির পোলা মনটা চাইতাছে, তোরে যদি AWM দিয়ে মারা যাইতো না, মাথাটা সই করে তোরে একদম মাইরা লইলাম হইলে রে। এই কই কাল্লু, ভালো একটা নাচের ইমোট দে। এই যে দিতাছি তো, আর বেশি আর ইমোট টিমোট নাই তো আমার কাছে। কি হইলো? মাইরা দিছে, ও ভাই, ভাই, আমার মারছে গো, আমার রক্ষা করে না, বাঁচান, প্রতিশোধ নেন, কিছু করেন একটা। অখন বাই বাই করস কির লাগিয়া? মনটা চাইতাছে যদি আমি মারতে পারতাম তোরে, আমি মাইরা লাইলাম অইলে। ওই যে এক হাতির মারাইতে যায়, ওরে লই আইছি আমি কাস্টমের মধ্যে। বান্ধবীরা, কাইলাডারে মারছে, অখন কিন্তু সাদাডারে ধরতে অইবো। এই, এই সাদাডা আইছে, ল্যান্ডমাইন বয়ে দিয়া এক দৌড় মারছে, কেমন চিটারের ঘরে চিটার। ও ভাই, আপনি তো সেই একদম চিটারি বাটপারির মধ্যে আপনি সেরা, আপনার উপরে কেউ নাই। এই চুপ কর, তোরে কথা কইতে কইছি, তুই কোনো কথাই কবি না। ও ভাই, আপনার কোনো জবাব নাই, আবার দেখা যায় বুদ্ধি করে লই আইছেন একদম গ্লুওয়ালের ভিতর দিয়ে মারা লাগে, ইয়া স্নাইপার বন্ধু। বান্ধবী, ভালো করে প্যাক কর, প্যাকের ভিতরেও কিন্তু এই, ইসিরে মাইরা দিতাছে, তাড়াতাড়ি গ্লুওয়াল মারি দিকে। ইসিরে, আচ্ছা, এইবারই শেষ, আর কোনো চান্স দিতাছি না। দেন তো ভাই, মাথাত কিন্তু একদম রাগটা উঠতাছে, বারবার চান্সের কথা কইতাছে, আয়েন তো এবার দেখা দেই। এইবার যাই উল্টাই দিবি, তাইলে এতক্ষণ কি বাল ফালাইছস? না ভাই, এবার ফাইজলামি না, একদম সত্যি কথা, সিরিয়াস ভাবে কইতাছি, এবার যাইয়া তিন ধারা মাইরা তুই মম নেই যারা দাঁড়ান। এই বান্ধবীরা, কাইল্লা আইতাছে, আইতাছে, ওরে M87 এ শটটা দিয়া দে তো। দেখছেন ভাই, কি কথা কয়, দিছি, আমারে দিতে চাইছে না, দিছি না, হুতায় একটা রে, আমারে দেখতে দেখা যায় দেখে বট, আমারে কয় দিব নাকি M87 এর শট। এই বান্ধবী, দেখ, তুই আবার কেমনে নক অইলি? এখন থেকে সবটি রাউন্ড সিরিয়াস খেলা লাগবো, ওগুলো আরেকটা রাউন্ডও দেওয়া যাইবো না। ভাই, মনে করেন যে আরেকটারে নক করে লাইতাছি, একটারে তো আহত অবস্থায় রাখছি, আরেকটারে যে দৌড়াইতাছি, পাইছি ওইদিকে ওয়াল মাইরা মাইরা দৌড়াইতাছে। আচ্ছা, তুই ওইটারে ধর, আমি এইদিকে একটারে পাইছি, এটারে আমি দেখতাছি। এডি মানুষ কি রে? আমি দেখা যায় বেডি মানুষের লগেও পারি না। আপনি না পারলে ভাই, এক কোণাত যায় বইয়া থাকেন, আমার কাছে একটা দুই তিনটা বেডি মানুষ কিচ্ছু না। পারতাম না, এটা কোনো কথা কইলি বেটা? অনেক দিন ধরে গেমের মধ্যে ঢুকি না তো, এর লাগি এই যে হাত তো মনে কর আগের মতো রানিং নাই, হয়তো একটু সময় লাগবো হাত ধরে। বান্ধবী, আমার কাছে কাইল্লাডা আছে, কাইল্লাডারে দুইজনে ধইরা মারি। এ কাইল্লা, দেখিস, তোর দিকে কিন্তু একটা যাইতাছে। এইবার আপনার কোনো চিন্তা করা লাগতো না ভাই, এইবার তো আর মায়া দয়া যাইতাছি না, আর এইবার অগো নরম কথা আমি ফাঁসতাছি না, এবার যেন তাছা মুখ, এই যে, এই সমস্যা নাই ভাই, এটা আমি সামলাইতে পারমু। এই মাইরা লাইছি রে, আর একটা আছে না, ওটারও মাইরা লামু, আর আমি মারতে পারমু ভাই, বিশ্বাস হয় না আমার উপরে, এই যে দেখছেন, এবার মায়া দয়া নাই তো কোনো। এর আগের বার তো মনে করেন গইলা গেছি গা, যতবার ততগুলা রাউন্ডের মধ্যে আমার সমস্যা হইছে। এ বেটা, দেখ রে, বালা কইরা। কি দেখমু ভাই, কি দেখতাম? রাউন্ডের দিকে তাকায়া দেখ। ওই তো 7 রাউন্ড ভাই, 7 রাউন্ড, মানে এই রাউন্ড আমরা জিতলে আমরা জিতে যাম গো, এটা তো জানা না কথাই। আপনি খালি আমার একটু পিছে পিছে সাপোর্ট দিয়েন তাইলে হইবো। বান্ধবী দেখ, তুই যে বারবার চান্স দিলি, এখন ওরাই আমাদের রাউন্ডের সমান হয়ে গেছে। আরে রাউন্ডের সমান আইছে তো কি হইছে? বুইয়া তো আর নিতে পারবো না। এ ভাই, আপনি নিচে আয়েন, আমার লগে থাকেন, নাইলে পারতাম না। তুই বেটা আমার লগে আয়, উপরে আয়, নাইলে হইতো না। আরে মিয়া, আপনি নিচে আয়েন, ওরা সব নিচে। আরে বেটা, তুই উপরে আয়, তাইলেই তো ওরা আমাকে মারতে পারে না। এ মিয়া, আপনি নিচে আয়েন। এ বেটা, তুই উপরে আয়। এ মিয়া, আপনি নিচে আয়েন। উপরে আয় তুই। আপনি নিচে আয়েন। যাইতাম না আমি নিচে। তাইলে আমিও যাইতাম না উপরে। তিনটা মিয়া এক লগে আমার দিকে দিছে রাশ, আপনি কি উপরে বই আমারে খাওয়াইতে চাইতাছেন বাস? দেখ বেটা, তোরে আমি কির লেগে খাওয়াইতে চামু বাস? আমি তো নিমু সময় মতো অ্যাকশন। আমি তো তোরে দিতাছি উপরে বই AWM দিয়ে প্রোটেকশন। এই যে কাইল্লা ডাই প্যাকের ভিতরে আছে, সবগুলা মিল্লা ধরি রে। ভাই গো, আমার উপরে তিনজনে মিলাইতাছে, আমার উপরে পড়ে গেছে অনেক চাপ। পরে যদি পায় আমারে ডাইবো বাপ। তাড়াতাড়ি আয়েন, আমার একটু বাঁচান না ভাই। তোরে তখন আমি কইছিলাম না, উপরে আয় পড়, উপরে আয় পড়লে এখন দুইজনে মিল্লা তিনটারে মারতে পারলাম হইলে না? তোরা দুইজনে মিল্লা কাইল্লাডারে ধর, আর আমি দি সাদাডারে কিছু করতে পারি কিনা। এই যে পাইছি, দাঁড়া, এখন AWM দিয়া এই যে দিছি এক শট। ও ভাই, আপনি একটু বাচ্চা থাকেন, আমার দুইটা মিলা ধরছে তো, আর পারি নাই ভাই, আমার মাইরা খাইছে। এটা তোর পাকনামির ফল, তখনই তো তোরে আমি কইছিলাম তুই আমার লগে উপরে আয় পড়, যদি আমার লগে উপরে থাকতি তাহলে কি তোরে মারতে পারতাম না? আমিও তো মিয়া আপনারে কইছিলাম যে আমার লগে নিচে আয় পড়েন, নিচে যদি আয় পড়তেন তাহলে কি আপনি মারতে পারতো? এই নিচের দিকে গেছে, ল সবাই মিল্লা ধরি, কোনো ছাড় নাই এবার। ভাই, এইবার আর আপনার কোনো ছাড় নাই, এবার আপনি শেষ। কাইল্লাটা তো মরছে না, এবার সাদাটা খালি বাইচা আছে। দেখছেন ভাই, দেখছেন, এখনো আমার কথা কয়, আমারে মনে মারতে চায় নাই, মনে ভুলে চুলে বাইরে লাইছে। আক্কির পোলা, মনটা চাইতাছে, রাগের উপরে রাগি উঠাইতাছস রে তুই আমারে। না ভাই, রাগ করেন না, আমি নিজের গালে নিজে দুইটা কষা থাপড়া মেরে দেই। কিরে, ও গেছে কই, কই গেছে? এনেই তো ছিল, কই গেল? আরে মারতাছে কই থেকে? ভাই, আগে থেকে নাইমা যান কেন, জুনে পরে মরে যাবেন তো। এ, চুপ কর, তোর বকর বকর করতে কই নাই। বালা কথা কইছি মিয়া, গা লাগে না, হ্যাঁ? এই যে, দেখ মিয়া, বাল খেলতেছেন, কাস্টম খেলতেছেন। Regal Furniture. Dining টেবিলটা ভেরি স্মার্ট। হ্যাঁ, লং।